తెలంగాణ రాష్ట్రానికి వర్ష సూచన కనిపిస్తోంది. 3 రోజుల పాటు వర్షాలు పడే అవకాశాలున్నాయి. ఆదిలాబాద్, నిర్మల్, కొమరంభీం, నిజామాబాద్, మెదక్, సంగారెడ్డి, నల్లగొండ, సూర్యాపేట జిల్లాలకు ఎల్లో అలర్ట్ ప్రకటించారు. ఉరుములు మెరుపులతో కూడిన వర్షాలు కురిసే అవకాశాలున్నట్లు వాతావరణ శాఖ అధికారులు తెలిపారు. ప్రజలు జాగ్రత్తగా ఉండాలని వాతావరణ శాఖ హెచ్చరించింది. మరట్వాడ నుండి కర్ణాటక మీదుగా తమిళనాడు వరకు ద్రోణి కొనసాగనున్నట్లుగా తెలుస్తోంది. తెలంగాణ రాష్ట్రానికి వర్ష సూచన ఉంది. 3 రోజుల పాటు వర్షాలు పడే అవకాశాలున్నట్లు వాతావరణ శాఖ తెలిపింది. ఆదిలాబాద్, నిర్మల్, కొమరంభీం, నిజామాబాద్, మెదక్, సంగారెడ్డి, నల్లగొండ, సూర్యాపేట జిల్లాలకు ఎల్లో అలర్ట్ ప్రకటించారు. ఉరుములు మెరుపులతో కూడిన వర్షాలు కురిసే అవకాశాలున్నట్లు వాతావరణ శాఖ తెలిపింది. ప్రజలు జాగ్రత్తగా ఉండాలని వాతావరణ శాఖ అధికారులు హెచ్చరికలు జారీ చేశారు. మరట్వాడ నుండి కర్ణాటక మీదుగా తమిళనాడు వరకు ద్రోణి కొనసాగనున్నట్లుగా వాతావరణ శాఖ అంచనా వేస్తోంది.